一、 銨，頭擺農銨會起死，銨就真會啊。 二、 人，𠊎人，你人，佢人。 三、恩人。四、恩。五、個人。 𠊎個人个想法和大家無共樣。 六、幾。這西瓜幾多錢？這掃帚幾長？你个房間幾大？佢幾輒來？七、 另外，另外。 還有另外个事無？八、麼个？你講麼个？𠊎無聽著。九、 屋舍，你个屋下熱鬧熱，屋舍來尞。 10、二，二儕。11、 披薩，這毋係你个專長，還披薩做啦。